鄉親，大自家好，Kevin老師又來囉。這下麼時間呢？食飽吂？好䟘床咧，食飽做麼个？好䟘床咧，遽遽，衫褲鞋去換換啊，來跈𠊎做運動。今晡日咧哦，very good，今晡日愛做哪片？屎朏。大腿。有聽人學老人講个無？腰索內膨，尻川頂殼殼，今晡日就愛練恁樣仔，盡簡單，毋使跳來跳去，企到這片就好咧。好，來，雙腳打開，好，用肩膀共樣恁樣對啊下來，腳尖全部朝向前面。哦，就像恁樣坐到凳仔恁樣，坐下去看電視恁樣。屎朏坐下去，哦，囥起來，哦，屎朏頭，後背坐下去哦，正囥起來，哦，屎朏後背坐下去，毋係膝頭跪到頭前哦，莫跪𠊎哦，𠊎正20歲定定呢，做毋得跪𠊎哦，愛坐到後背去，哎，恁樣坐下去，就good。啊，你身體个力量全部放在大腿，還有臀部，正囥起來。哎，坐下去，囥起來个時節，膝蓋不可以伸直，愛小可彎，啊，坐下去，囥起來，坐下去个時節吐氣，正囥起來，吐氣，囥起來。吐氣。哎，這下力量全部都在大腿還有屎朏。哎，吐氣。好，啊，加手臂。囥起來時，手肘往後面夾，後背夾起來。哎，順便鍛鍊我們的闊背肌。In，吐氣，囥起來，吐氣。啊，會軟了哦，還吂啦，恁遽。吐氣，來，吐氣。好，第五擺，吐氣。好，囥起來，來，來放鬆踢腳，踢腳。好，這動作就係，你看，跍下去，好，後背坐下去，毋係膝頭跪到頭前。好，來，共樣打開，腳尖朝前，與肩同寬，肩膀往後轉。右手，右腳，左手往旁邊打開，上，下，像跳芭蕾舞的姿勢有無？好，你的左腳膝蓋微彎，腹部收。好，右腳抬起來的時節，力量要放在你的臀部。哎，臀部用力，夾起來。哎，然後較夾兜做得無？上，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 上。哎，然後你看哦，你知道會變陳小圓無？不，吐氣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 ，出力个時節愛吐氣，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 吐氣。In，四，三，來換片。慢呢，慢呢，慢。呼，呼，呼，呼。加快。呼，up down up down up down。呼。吐氣，呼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 。繼續，繼續，繼續，有沒有停下來？有沒有停？有沒有停？還有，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 還有。哦，你頭下正手片有算做幾下無？無啊。該你這片有沒有停做幾下？啊，等下屎朏一片大一片細，哦，親愛哦。呼，呼，呼。再四個。哦，來放鬆一下，跍下來，上起來，跍下來，上起來。三、四，正䟘起來，一、兩、三、四，䟘起來，吐氣，吐氣，噗，一、兩、三、四，一、兩、三、四，一、兩、三、四，做三下，腳骨抬起來，做三下，腳骨抬起來，噗，噗，一、兩、三、四，一、兩、三、四，身體的力量愛放在大腿還有臀部。噗，欸，要縮肚，壓背。噗，轉過來，轉過來，還有，噗，噗，噗，哈，噗，噗，噗，哈，瘦大腿，翹屁屁，噗，噗，哈，噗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 。還有一擺，噗，噗，噗，哈，上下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 ，師傅夾起來。手肘加抬膝，噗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 ，來換片，慢呢，慢。來，抬膝，拉起來，噗，噗。加油，加油，加油！最尾兩擺。啊，吸氣！哦，還做得無？有人愛喊救護車無？哦，𠊎愛喊救護車。哦，做毋得。哦，還有哦。打開，成一個十字狀，師傅夾起來。抬起來，放下來。下，上，下，上，下，上，下。欸，臀部外側。頭下你坐下來，全部係後背這旁邊。欸，愛用師傅正會圓哦。噗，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 欸，腳放輕鬆，力量在大腿還有臀部。來，換左片。Up, down, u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 p, down。噗，噗。還有兩擺。欸，踏步放鬆哦。酸癢酸癢个無？好，來，踢腳，踢腳，踢腳。好，來，踏步，原地。還有一擺，手骨打開，右腳，up, down, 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 up, down。噗，噗，噗，換抬膝，抬膝，噗，手肘拉下來，還有這麼腰瘦，腰瘦，腰瘦，國語都夭壽，夭壽。欸，越做越夭壽，哎喲，還夭壽哦。還有兩擺，呼，好，來，換片。Up, down, up, down, up, down, up, down。來，手肘，抬膝，呼，欸，欸，抬起來，擠壓你的側腹部，側腹部，恁樣正會夭壽啊。頭先人講个夭壽哦，夭壽哦，國語都夭壽，夭會壽。呼，呼。過加一擺。好，來，踏點，踏點，踏點，你腳放鬆。好，來，雙腳打開踏步，頭三下䟘起來，開始，開始，Ready，Go。Three, two, one, knee. Three, two, one, knee. 欸，坐下來，開始。好。右腳後抬。右手肘抬起。換片。手肘抬起，加進來。And四、三、二，來，踏並吸氣。吸氣。哦，有feel無？你後生人講个，有沒有feel？有吼。好，恁樣伸展一下。哦，腳跟往前。哦。好，換到後背，大腿前側。好，來，換腳。好，伸到後背，翹起來。好，你愛放到頭前，大腿前側，坐下來，像翹腳坐到凳仔恁樣有無？欸，伸展一下臀部外側。好，來，換腳。翹腳，坐下來，好，手打開。欸，好來，好來，吸氣，欸，上。And吐氣。And吸氣。And吐氣。三個。欸，今晡日呢，翹臀課程有沒有feel？啊，你後生人講有沒有feel？有沒有feel？有人看看个無？𠊎係有哦。承蒙大自家，恁仔細。